যতজনে কররায় আমার ফুড়িন্তরে লইয়া বাদ কোয়েকশন লেখিয়া দিরায়, কও চাই, তুমার ভিতরে ভিতরে তুমি চিন্তা করি দেখো, তুমার বইন যার বেটার লগে, তুমার ফুড়ি যার বেটার লগে, তুমার মা যাইরা। তুমার মা যাইরা বেটার লগে। কিন্তু আমার ফুড়িন্তরে ইলা কুনু ডকুমেন্ট দিতা পারবায় নি, দেখাইতা পারবায় নি, কুনু বেটার লগে কুনুদিন কুনু সম্পর্ক করছে কুনু ফুড়িয়ে? সুন্দর সুন্দর কমেন্ট করতায়। আমার ফুড়িন্তর বিয়ার সময় আইলে, আমার ফুড়িন্তর বিয়ার সময় যখন তার ক্যারিয়ার যখন গড়িলিবো, তার বিয়ার সময় অইবো, অটোমেটিকলি বিয়া দিমু। অসুবিধা কিতা? আর খালি বিয়া দেও, বিয়া দেও। বিয়া দিতাম না। নয়তো এতে হসো খানে বাঙ্গা লুটার পানি পড়ে। তুমার তানোর মা বইনে যেন ফুল ফুটিবার আগে ডালে ডুলে বাঙ্গাইলাইন, ইতা কররা না আমরার হুরুতায়। নয়তো এতে বাঙ্গা লুটার পানি পড়ি যার, ইতা বাঙ্গা লুটার পানি আমরার পড়ে না। আমি কিন্তু কখন ভাত খাওয়াত আপনারারে একটা কথা কইয়ার। সবেউ আমারে লইয়া, আমার জামাই লইয়া ট্রল কররা, ভিডিও বানাইরা, কিন্তু আমার একজন বইন ফুত আছইন, আমার অত বালা লাগে, অত একজন মানুষ, কত সুন্দর সুন্দর ভিডিও বানায়। স্টেজো নিয়া আমরা দুইজনে কাপ তুলিয়া দিয়া, আমরা দুইজনে গিয়া স্টেজর উপরে আমরা দর্শক অইয়া বইছি, অতিথি। রেফারির ভূমিকা। ও, রেফারির ভূমিকা, অনেক কিছু। এর বাদে পুলিশ বানাইরা দুইজনরে, আমরা দুইজনরে আমার বইন ফুতে পুলিশ বানাইয়া ছাড়ে। অত ভাল লাগের না নি? ইলা যুদিন করো তে করো না কেনে রে বাবা, হি বেটার ব্রেইন আছে আর তুমার ব্রেইন নাই। তুমি বাপ না, তাইন তাইন কুকীর্তি খালি পারবা। তুমি বাপ গাইলিখান গাইলিয়াইতায় পাররায়। তুমি বালা একদিন গাই, একখান বালা দিছলায় নি, কমেন্ট করছলায় নি, বুলে বালা অখান কমেন্ট করছি, কুনু রিপ্লাই পাইছি না। অউ যেন আমার ফুড়িন্তরে লইয়া অততা ট্রল করো না, তিন লাইন, দুই লাইন, চাইর লাইন করি লেখইন, এত সময় লাগে না নি? এত সময় লাগে না নি? আচ্ছা। আপনারারে দেখাইয়ার, আমার তুমার তানোর অউ